దేవునికి వందనాలు. ఆత్మీయ ప్రార్థన గోపుర వీక్షకులు అందరికీ దేవుని పెట్టే శుభవందనాలు తెలియజేస్తూ ఉన్నాను. అందరూ బాగున్నారు కదా? రైట్. వారం వారం దేవుడు మనతో అనేకమైన ఆధ్యాత్మిక సంగతులు తెలియజేస్తూ మనము మన ఆత్మీయ స్థితి అభివృద్ధి చెందులాగున, మరియు నువ్వు నేను అందరూ దేవుడికి ఇష్టలుగా జీవించలాగున, ప్రస్తుతం ఉన్న పరిస్థితుల్లో మనకు రక్షణ ఎక్కడా లేదు, దేవుని దగ్గర రక్షణ ఉందని చెప్పి ఆయన పాదాలను ఎలా ఆశ్రయించాలో వారం వారం మనకు ఆత్మీయ పాఠాలు నేర్పుతూ ఉన్నాడు దేవుడు. అలాగే ఈ వారం కూడా ఒక చక్కని ఆత్మీయ పాఠం నేర్చుకుందాం. బైబిల్లో ధ్యానం చాలా తప్పనిసరి అని ఎప్పటి నుండో సంఘంలో హెచ్చరించడం జరుగుతోంది. మీరు ఈపాటికే బైబిల్ను అధ్యాయం వెంబడి అధ్యాయం మొదటి నుంచి సంవత్సరం మొదటి నుంచి చివరి వరకు ముగించే ప్రయత్నం చేస్తున్నారని నేను విశ్వసిస్తున్నాను. ఏదేమైనా అందరూ ఆత్మీయులు, అందరూ క్రైస్తవులు తప్పనిసరిగా సంవత్సరానికి ఒకసారైనా బైబిల్ను పూర్తి చేయడం చాలా మంచిది. గతకాల వర్తమానాల్లో బైబిల్ ఏమేమి నేర్పుతుంది అనే విషయాన్ని మీ ముందుకు తీసుకొని వచ్చాను. బైబిల్ మన నిజ జీవితాన్ని అద్దంలో పట్టి చూపిస్తుంది. ఏ అద్దంలో? వాక్యం అనే అద్దంలో పట్టి చూపిస్తుంది. మన సహజ ముఖాన్ని మామూలు అద్దంలో ఎలాగైతే చూసి దాని లోపాలను సరి చేసుకుంటామో, అలాగే మన నిజ జీవితాన్ని వాక్యమైన అర్థంలో చూపిస్తూ మన ఆత్మీయ జీవితాన్ని సరిచేస్తూ నిన్ను నన్ను ఆత్మీయ సౌందర్యం చేకూర్చుకునేలాగూ చేస్తుంది. అయితే ఇక బైబిల్ వలన చాలా చాలా లాభాలు ఉన్నాయని మనము అంతక్రితం చెప్పుకున్నాం. ఒకసారి మెల్లగా స్క్రీన్ మీద గమనించండి. బైబిల్ నిజ జీవితాన్ని వాక్యమైన అర్థంలో చూపించి క్షమించమని కోరేటట్టు చేస్తుంది. సంతోషాన్ని, రక్షణ, ఆనందాన్ని ఇస్తుంది. తెలియని విషయాలకు వివరణ ఇస్తుంది. మన కన్నులు తెరువ చేస్తుంది. మనకు మార్గదర్శకత్వాన్ని చూపిస్తుంది. ప్రేమను నేర్పుతుంది. క్రీస్తు ప్రేమను అర్థం చేసుకునే సామర్థ్యాన్ని ఇస్తుంది. కృప అంటే అర్థం చెప్తుంది. కృపను పొందుకునే మార్గము చూపిస్తుంది. బలాన్ని ఇస్తుంది. ఆశీర్వాదం పొందాలి అంటే మార్గం ఏమిటో చూపిస్తుంది. ఉజ్జీవాన్ని ఇస్తుంది. ధైర్యాన్ని ఇస్తుంది. చీకటిని పారద్రోలుతుంది. చీకటి అనగా పాపం చీకటి, దురలవాట్లు చీకటి, వీటిని పారద్రోలుతుంది. మరణ ఛాయలను తీసివేస్తుంది. భౌతిక, మానసిక, శారీరక ఆరోగ్యాన్ని ఇస్తుంది. తత్ఫలితంగా ఆత్మీయ సౌందర్యం కలుగజేస్తుంది. దురాత్మల నుండి విముక్తిస్తుంది. సమస్యకు పరిష్కారాన్ని చూపిస్తుంది. దేవునితో స్నేహం చేయటం ఎట్లో నేర్పుతుంది. ఆలోచనలకు కాపుదల ఇస్తుంది. మన ఉద్రేకాలతో వాక్యమే పోరాడుతుంది. శాంతినిస్తుంది. మానవ సంబంధాలని పెంచుతుంది. వేషధారత్వాన్ని తీసివేస్తుంది. పాపలోకంలో చనిపోయి తిరిగి క్రీస్తులో ఎలాగో జీవించాలో నేర్పుతుంది. రైట్. వీటన్నిటిలో ముఖ్యమైనది ఆశీర్వాదానికి మార్గం ఎట్లు. మనం ఆశీర్వదింపబడాలి. ప్రతి మానవుడు కూడా కోరుకునేది ఆశీర్వాదం, అంతే కదా? ఆరోగ్యం, ఆశీర్వాదం, ఆయుష్, ఈ మూడు దేవుని చేతిలో ఉన్నాయని గతకాల వర్తమానాల్లో మనం విన్నాం. ఆశీర్వాదము ఉండాలి. ఆయుష్ ఉంది, ఆరోగ్యం ఉంది. ఆశీర్వాదం లేకపోతే ఏం తిని బ్రతుకుతాం? కాబట్టి ఆశీర్వాదం కూడా చాలా ప్రాముఖ్యమైనది. ఆ వర్తమానంలో దేవుని చేతిలో ఉన్న మూడు, ఆయుష్, ఆరోగ్యం, ఆశీర్వాదం చాలా ప్రాముఖ్యమైనవని, అందులో మొదటిది ఆయుష్ అని, ఆయుష్ లేకపోతే ఏది అనుభవించలేమని, ఆయుష్ ఉండి ఆరోగ్యం లేకపోతే కూడా దానివల్ల ఏమాత్రం ప్రయోజనం కూడదని చెప్పుకున్నాం. అయితే ఆయుష్ పుష్కలంగా ఉంది, ఆరోగ్యం పుష్కలంగా దేవుడిచ్చాడు. అయితే ఆశీర్వాదం లేకపోతే మనం ఎలా మనగలిగేది? ఆశీర్వాదం కావాలి.
ఆశీర్వాదం లేకపోతే ఏది కూడా మనం సంతోషించలేము, దేన్ని మనం అనుభవించలేం. ప్రసంగి గ్రంథంలో చెప్తున్నాడు కదా, యెహోవా సెలవు లేక అన్నపానములు పుచ్చుకొని సంతోషించుట ఎవరికైనా సాధ్యమా? ఎవరికి సాధ్యం కాదు. ఏ పని చేయాలన్నా, ఏ పని సాధించాలన్నా, మన జీవితంలో అనుకున్నవి నెరవేరాలన్నా దేవుని ఆశీర్వాదం అతి ప్రాముఖ్యమైనది. రైట్? ఆశీర్వాదానికి వ్యతిరేక పదం శాపం. బైబిల్ గ్రంథంలో ఎవడు శాపగ్రస్తుడు, ఎవడు ఆశీర్వాదం పొందుతాడు, ఏ రీతిగా ఉన్నవాడు శాపగ్రస్తుడు, ఏ రీతిగా ఉన్నవాడు ఆశీర్వాదం పొందుతాడు, ధన్యుడు అనే విషయాలు చాలా చోట్ల వివరిస్తూ దేవుని మాట విని ఆశీర్వాదాన్ని పొందుకున్న, ధన్యత్వాన్ని పొందుకున్న అనేక మంది జీవితాలను, దేవుని మాట వినక దేవుని ధర్మశాస్త్రానికి వ్యతిరేకంగా జీవించి శాపాన్ని కొని తెచ్చుకొని తన జీవితాన్ని దుఃఖమయం చేసుకొని తన వల్ల కన్నవారికి కానీ లేదా చుట్టూ ఉన్నవారికి కానీ ఎవరికి ఏ ప్రయోజనం లేకుండా జీవించిన వాళ్ళు కూడా ఉన్నారు. మీరు నిన్ననే స్వాతంత్ర దినోత్సవ వేడుకలు చేసుకున్నాం దేశమంతా. స్వాతంత్రం మనకు కావాలి. ఆనందంలో అతి ప్రాముఖ్యమైన అంశం మొదటిది స్వాతంత్రం. స్వాతంత్రం లేకపోతే నీవు నేను బందీలుగా జీవించాలి. ఖైదీగా నిలబడటం, ఖైదీగా ఉండటం ఎంత కష్టతరమో అది మనకు తెలుసు, ఊహించినా అర్థమవుతుంది. స్వేచ్ఛగా ఉండటం చాలా మంచిది. స్వేచ్ఛ సంతోషం తీసుకొస్తుంది. సంతోషం మన శారీరక ఆరోగ్యానికి, మానసిక ఆనందానికి ఎంతో దారి తీస్తుంది. ఇవన్నీ మనకు తెలిసినవి. స్వాతంత్రం అంటే, స్వేచ్ఛ అంటే ఏంటిదే? అది ఎవరికి ఉందది? నన్నెవ్వడూ అడిగేవాడు లేడు, నా ఇష్టానుసారంగా జీవిస్తాను, నేను స్వేచ్ఛాజీవిని అనేవారు ఉన్నారు. వారి వల్ల ఏ ఒక్కరికి ప్రయోజనం లేదు. అయితే అతను అనుభవించేది నిజమైన స్వాతంత్రమా, స్వేచ్ఛ? లేదా నేను నా కుటుంబం కోసం ఆహర్నిశలు శ్రమ పడుతున్నా, దేవుని సన్నిధిలో నమ్మకంగా నడుస్తున్నా. ఇలా నమ్మకంగా నడుస్తున్నప్పుడు నాకెన్నో నిందలు, అవమానాలు, ఇరుకులు వస్తూ ఉన్నాయి. అయినా కానీ క్రీస్తు కొరకు నేను జీవిస్తున్నాను అనే విశ్వాసులు కూడా ఉన్నారు. నిన్న ఆత్మీయ అభివృద్ధి కొడుకులో పౌలు గురించి కూడా చెప్పుకున్నాం. అతడు ఆకలి దప్పులు, పిడిగుద్దులు, నివాసం లేక, నిలువరమైన నివాసం లేక, దూషింపబడుతూ, హింసింపబడుతూ, ఏడవబడుతూ బ్రతికాడు క్రీస్తు కొరకు. అయితే అతడికి స్వాతంత్రం లేదా? నిజమైన స్వాతంత్రము అంటే ఏమిటి అర్థం? నిజమైన స్వాతంత్రం అంటే బైబిల్ కూలంకషంగా చెప్పేది ఒకటే: ఎవరు దేవుని దగ్గర నమ్మకంగా ఉండి ఆశీర్వాదానికి వారసులు అవుతారో వారే నిజమైన స్వాతంత్రం కలిగిన వారు. దేవునికి స్తోత్రం చెప్తాం. హల్లెలూయా. నీవనుకున్నట్టుగా, నీవు కోరుకున్నట్టుగా వాక్యానికి విరుద్ధంగా నేను జీవిస్తూ కోరింది అనుభవిస్తున్నాను, కోరింది తింటున్నాను, కోరింది చేస్తున్నాను, ఇది నాకు స్వేచ్ఛ, ఇది నాకు స్వాతంత్రం అంటే, మీరు ప్రసంగి గ్రంథం 11:9 చదివి ఉంటారు. నీ దృష్టి యొక్క ఇష్టము చొప్పున నడుచుకో, నీ హృదయము ఏది సూచిస్తుందో దాన్ని బట్టి నడుచుకో. అయితే తిను, తాగు, సుఖించు. అయితే వీటన్నిటిని బట్టి దేవుడు తీర్పులోనికి తీసుకొస్తాడేమో, జాగ్రత్త అని దేవుడు అక్కడ హెచ్చరిస్తున్నాడు. అయితే ఎంత స్వేచ్ఛగా దృష్టి యొక్క ఇష్టం చొప్పున నడుచుకొని, తన కోరిక చొప్పున తన మనసు ఎలా చెప్తే అలా నడుచుకొని తిరిగి తీర్పులోనికి వెళ్తున్నాడు అంటే అది నిజమైన స్వేచ్ఛ కాదు. ఆలోచించండి, కాదు. మరి ఏది నిజమైన స్వేచ్ఛ? ఇహలోకంలో బ్రతుకుదంత కాలము దేవుని మాట ప్రకారం ఎవరైతే జీవించి నీతి కొరకు ఆకలిదప్పులు కలిగి, హృదయ శుద్ధి కలిగి, కనికరమును అలవాటు చేసుకొని ఎవరైతే జీవిస్తారో, దేవుణ్ణి చేయి పట్టుకుని ఎవరైతే నడుస్తూ ఉంటారో, ఆ మార్గము ఎలాంటిదైనా, నేను దేవుని వెనుక నడుస్తున్నాను కాబట్టి దేవుడు నన్ను ఏ బాటలో నడిపించినా నాకు పర్వాలేదు, ఆయనే నా గమ్యం, ఆయనే మార్గం, ఆయనే జీవం, ఆయనే సత్యం, ఆయన ఏది చెప్పినా ఖచ్చితమే, ఆయన నన్ను గమ్యానికి చేరుస్తాడు, ఆయనే నాకు నిత్య జీవాన్ని ఇస్తాడు అనే 3 సత్యాలు నువ్వు నమ్మగలిగి ఆయన వెనక ప్రయాణిస్తున్నావు చూడు, అది ముళ్ళబాట అయినా అది స్వాతంత్రం కలిగింది, స్వేచ్ఛ కలిగినది. దయచేసి గమనించు. ఇర్మీయా గ్రంథము 17వ అధ్యాయం 5వ వచనంలో యెహోవా తానే స్వయంగా చెప్తున్న మాట స్క్రీన్ మీద గమనించండి. నరులను ఆశ్రయించి శరీరులను తనకు ఆధారము చేసుకొనుచు తన హృదయము యెహోవా మీద నుండి
తొలగించుకునేవాడు శాపగ్రస్తుడు. ఇతడు శాపగ్రస్తుడు. 7వ వచనం చదువుతున్నాం. యెహోవాను నమ్ముకొనువాడు ధన్యుడు, యెహోవా వానికి ఆశ్రయముగా ఉండును. వీడు ధన్యుడు. ఎవరు ధన్యులు అనగా ఎవరు? మీ భాషలో చెప్పాలంటే బైబిల్ భాషలో ధన్యత, మన భాషలో అదృష్టం, ఆశీర్వాదం. ఎవరు ఆశీర్వదింపబడ్డవారు? యెహోవాను ఆశ్రయించేవారు ఆశీర్వదింపబడ్డవారు. ఎవరు శాపగ్రస్తులు? హృదయము యెహోవా మీద నుండి తొలగించుకునేవారు, నరులను తమకు ఆశ్రయంగా చేసుకునేవారు. ఇందులో 2 ఉన్నాయి. నరులను ఆశ్రయం చేసుకోవటం అనగా ఈ లోకాన్ని నమ్మటం, లోకంలో ఉన్న మనుషుల్ని నమ్మటం, వారు చెప్పినట్టుగా నడవటం, దేవుని వాక్యాన్ని వారు చెప్పినట్టుగా నడవటం మంచిదే. స్నేహితులు ఉండాలి, మనకి పెద్దలు ఉన్నారు, తర్వాత మనం ఎక్కడ పనిచేస్తున్నామో అక్కడ మనకు అధికారులు ఉన్నారు. అందరి మాట చొప్పున జీవించటం చాలా ఆశీర్వాదకరం, రైట్? ఆ ప్రయత్నంలో నువ్వు దేవుని మాటను పెడచెవిన పెడుతున్నావు అంటే నీ మీదకి శాపం వస్తుంది. దేవుని మాటను నెరవేరుస్తూ అధికారులకు విధేయత కలిగి ఉండి నీ పైన అధికారులుగా ఉన్నవారు, నీ పైన పెద్దలుగా ఉన్నవారు, కుటుంబంలోని వారు అందరినీ సంతోషపెట్టడం, వారి మాట వినడం కూడా మంచిది. యెహోవా మీద నుండి నీ హృదయం తొలగిపోయే విధంగా ఎవరు నీకు ఏ బాధ చేసినా అటు మాటలు నువ్వు అనుసరిస్తున్నప్పుడు అది నీకు శాపంగానే మారుతుంది. గల్తీలకు రాసిన పత్రిక 3వ అధ్యాయం 10వ వచనం స్క్రీన్ మీద గమనించండి. ధర్మశాస్త్ర గ్రంథమందు వ్రాయబడిన విధులన్నీ చేయుట యందు నిలకడగా ఉండని ప్రతివాడు శాపగ్రస్తుడు. మనకి బైబిల్ గ్రంథం ఇందాక చెప్తున్నాం కదా, బైబిల్ గ్రంథం చదవటం వల్ల ఎన్ని లాభాలు ఉన్నాయో ఇందాక మనం స్క్రీన్ మీద గమనించాం. అయితే అన్ని లాభాలు ఉన్న ధర్మశాస్త్రము మనకి ఇవ్వబడింది. ఈ మాట ఎక్కడ విన్నాం? నిన్న ఆత్మీయ అభివృద్ధి కూడికలో విన్నాం. ధర్మశాస్త్రం మనకు ప్రదానము చేయబడిందట, బహుమతిగా ఇవ్వబడింది. ధర్మశాస్త్రం మనకి బహుమతిగా ఇవ్వబడింది. బైబిల్ గురించి దేవుడు మాట్లాడుతున్నప్పుడు బైబిల్ అనేది దేవుడు మానవునికి రాసిన ఒక ఉత్తరంగా మనం అభివర్ణిస్తాం. ఆ ఉత్తరం మామూలు ఉత్తరం కాదు. మానవుణ్ణి ప్రేమించి మానవుడు నరకానికి పోకుండా ఉండాలి అంటే తన జీవితాన్ని సవ్యంగా ఎలాగూ నడిపించుకోవాలో ఆ మార్గములు తెలుసుకునేలాగూ అతడు ఏమాత్రమునో నరకపు అనుభవాలు పొందకుండా పరలోకంలోనే ఉండాలి అని మానవుణ్ణి ప్రేమించి రాసిన ఉత్తరం కాబట్టి అది ప్రేమ ఉత్తరం అని కూడా అనవచ్చు, రైట్? దేవుని ప్రేమ బయలుపరచబడే మాటలు అందులో ఉన్నాయి. నీ పట్ల ఆయన ఉద్దేశాలు ఉన్నాయి. ఇప్పుడు ఇటువంటి బైబిల్లో శాపగ్రస్తులైన వారి జీవితాలు పొందుపరచబడ్డాయి, ఆశీర్వదింపబడిన వారి జీవితాలు పొందుపరచబడ్డాయి. శాపగ్రస్తులు ఏమి చేసి వారి జీవితాలను శాపమయంగా చేసుకున్నారు అని పరిశీలిస్తే గలతీయులకు రాసిన పత్రిక 3వ అధ్యాయం 10వ వచనము జవాబు చెప్తుంది. ఏంటది? ధర్మశాస్త్ర గ్రంథమందు వ్రాయబడిన విధులన్నీ చేయుట యందును అనుసరించుట యందును నిలకడగా ఉండనివారు. వాక్యాన్ని మనం ఎన్నోసార్లు దైవ మందిరంలో ఆలకిస్తుంటాం. అలా ఆలకిస్తున్నప్పుడు మనకి వింటున్నప్పుడు బాగుంటుంది, వింటున్నప్పుడు మన హృదయాన్ని ప్రశ్నిస్తుంది, వింటున్నప్పుడు మన జీవితాన్ని సరిచేస్తుంది ఆ వాక్యం, వింటున్నప్పుడు ఆదరణ కలిగిస్తుంది, వింటున్నప్పుడు నువ్వు ఇలా చేస్తే ఆశీర్వదింపబడతావు అని అన్నప్పుడు ఇలా చేసి నా జీవితాన్ని ఆనందమయంగా మార్చుకుంటాను అని ఒక రెవల్యూషన్ తీసుకుని వస్తుంది, ఒక ఆశను పుట్టిస్తుంది, ఒక ఆశయాన్ని ఏర్పాటు చేస్తుంది. ఎప్పుడు? వాక్యం వింటున్నంతసేపు నీకు జరిగే ప్రక్రియ ఇది, రైట్? ఇప్పుడు వాక్యాన్ని వినేసి బయటకు వచ్చినప్పుడు మరలా లోకం నీకు కనిపిస్తుంది. లోకంలో నీ అధికారులు, లోకంలో నీ స్నేహితులు, లోకంలో నీ అలవాట్లు అన్నీ నీకు కనిపించినప్పుడు ఈ వాక్యాన్ని ఎప్పుడైతే పెడచెవిని పెడుతున్నావో, లేదు దీన్ని తర్వాత చూడొచ్చులే అంటూ ఉన్నావో, లేదా వాళ్ళు అట్లనే చెప్తారులే అనుకుంటున్నావో, లేదా దేవుడు క్షమిస్తాడులే అని అనుకుంటున్నావు, ఏం చెప్పి
నీ మనసును ఓదార్చుకుంటున్నావో, ఏం చెప్పి నీ మనసును తప్పుదారి పట్టిస్తున్నావో, ఏం చేస్తున్నావో తెలియదు. కానీ అక్కడ ఒక ప్రక్రియ మాత్రం జరుగుతుంది. ఏమిటా ప్రక్రియ అంటే, ధర్మశాస్త్ర గ్రంథంలోని అంశములు వింటున్నావు, దాన్ని చేయుట యందు చేస్తాను అని తీర్మానం చేసుకున్నావు మందిరంలో. ఇప్పుడు బయటకు వచ్చావు, ఆ తీర్మానం మీద నిలకడగా నిలబడలేకపోయావు. ఇప్పుడు నీ గురించి రాసి ఉంది, నా గురించి రాసి ఉంది. అట్లా నేను ప్రవర్తిస్తే నా కోసం, అట్లా నీవు ప్రవర్తిస్తే నీ కోసం. ఏమని రాసి ఉందో తెలుసా? ధర్మశాస్త్ర గ్రంథమందు వ్రాయబడిన అన్నీ చేయుట యందు నిలకడగా ఉండని ప్రతివాడు. అందరూ నేను, నువ్వు, నేను అని భుజాలు తడుముకోవడానికి వీల్లేదు. నా ఎదుట ఉన్న మీ అందరినీ చూపించడానికి నాకు వీల్లేదు, లేదా నీ పక్కనున్న వారిని చూపించడానికి నీకు వీల్లేదు. ప్రతి ఒక్కరు అంతే. ఎవరు ఇందులో మినహాయింపు లేరు. దయచేసి గమనించు. ఇప్పుడు మనందరం శాపగ్రస్తులం అవుతామట. అరే, ధర్మశాస్త్రం యందు మాటలు మనకి వినిపింపబడి వినే అవకాశం వచ్చింది, చదివే అవకాశము వచ్చింది. ఎందుకంటే ప్రతి ఒక్కరికి సంఘంలో అంతకుముందు హెచ్చరించడం జరిగింది. ప్రతి ఒక్కరికి ఊహ తెలిస్తే చాలు వారికి బైబిల్ ఇవ్వాలి, బైబిల్ కొనాలి. ప్రతి ఇంటిలో ఆహారం తినటానికి ఒక ప్రత్యేకమైన కంచం ఎలాగైతే ఏర్పాటు చేస్తున్నామో, కొంచెం పెద్ద అయిన తర్వాత ప్రత్యేకమైన మంచాలు ఎట్లాగైతే ఏర్పాటు చేస్తున్నామో, ప్రత్యేకమైన రీడింగ్ టేబుల్, ప్రత్యేకమైన రూమ్, ప్రత్యేకమైన గది, ప్రత్యేకమైన చదువుకునే బల్ల, అన్నీ ప్రత్యేకమైన షెల్ఫ్, అన్నీ కూడా ప్రత్యేకమండి. కానీ బైబిల్ మాత్రము అందరికీ ఒకటే, లేదా బైబిల్ మాత్రం పిల్లలకి లేదు. పిల్లలకి ఇప్పటికీ అన్నీ ఏర్పాటు చేశారు. భవిష్యత్తులో 10 సంవత్సరాల తర్వాత ఆ అమౌంట్ డబల్ అయ్యి వస్తుందని ఇప్పుడు ఫిక్స్డ్ డిపాజిట్లు కూడా చేసాం వాళ్ళ కోసం. రైట్? అందరూ అని నేను అంటలా, చేసిన వారు చేశారు. ఫిక్స్డ్ డిపాజిట్లు చేసాం. ఈ అమౌంట్ ఆమె వయసు ఎదిగి వచ్చేసరికి, లేదా ఆయన వయసు ఎదిగి వచ్చేసరికి ఉపయోగపడుతుందని ఫిక్స్డ్ డిపాజిట్లు కూడా చేశాం. రైట్? ఇప్పుడు అన్నీ సమకూరుస్తున్నాం. ప్రతిరోజు దినదిన ఆహారము ఇస్తున్నాం. కానీ వారికి ఇవ్వనిదంటూ ఏమిటంటే, పరమునకు సంబంధించిన ఒక ఆయుధం ఇవ్వలేదు. ఏమిటది? బైబిల్. అరే, వారికి చదవటం రాదండి, చింపేస్తారండి. నేను అందుకే అంటున్నా, వారి పుస్తకాలు పొందుపరుచుకునే ఊహ తెలిసినప్పుడు, దాన్ని పట్టుకోగలిగిన వయసు వచ్చినప్పుడు, దాన్ని జాగ్రత్తగా పేపర్లు తిప్పే వయసు వచ్చినప్పుడు, చదివిన జ్ఞానం వచ్చినప్పుడు కాదు, సరిగ్గా పేపర్లు తిప్పే వయసు వచ్చినప్పుడు, దాన్ని పొందిగ్గా చూసేటప్పుడు, అందరూ ఎక్కడ పెడుతున్నారో దాన్ని అక్కడ పెట్టడం నేర్చుకున్నప్పుడు, ప్రతి ఉదయము దాన్ని ముందు పెట్టుకుని ప్రార్థించే అలవాటు వారికి చేసి, వారికి ఆ ప్రత్యేకమైన బైబిల్ మీరు ఇచ్చి తీరాలి. ఇప్పుడు ఈ ధర్మశాస్త్రం నీకు ఇవ్వబడింది, నీకు ప్రత్యేకంగా ఇవ్వబడింది కదా, మరి ఇందులో ఉన్న విషయాలని నీవు పాటించాలనే దేవుడు కోరుతున్నాడు అన్న సంగతిని నీవు నేను పెడచెవిన పెడితే శాపగ్రస్తులం అవుతామని వాక్యం సెలవిస్తుంది. అయితే విను. కీర్తనలు 1వ అధ్యాయము 1 నుండి 3 వచనాలు అందరికీ కంఠస్థం వస్తుంది కదా. ఏంటది? దుష్టుల ఆలోచన చొప్పున నడవక, పాపుల మార్గమున నిలువక, అపహాసకులు కూర్చుండే చోటున కూర్చుండగా, దివారాత్రులు యెహోవా ధర్మశాస్త్రమందు ఆనందించువాడు, దాన్ని ధ్యానించువాడు ధన్యుడు. అతడు నీటి కాలువల ఓరన నాటబడినదై ఆకు వాడక తన కాలమందు ఫలమిచ్చు చెట్టు వలె ఉండును అని చదివాం. ఇప్పుడు దేవుడు పూర్తి ధన్యత అనేది ఆ 3 విషయాల్లోనే దాచి ఉంచాడు. ఆ 3 వచనాల్లోనే పూర్తిగా మానవుడు అదృష్టవంతుడు అవ్వాలి అంటే నీ భాషలో, లేదా బైబిల్ భాషలో పూర్తిగా ధన్యుడు అవ్వాలి అంటే ఇతని స్థితి, ఆశీర్వదింపబడినవాడు అవ్వాలి అంటే ఇతని స్థితి, అభివృద్ధి చెందినవాడు అవ్వాలి అంటే ఇతని స్థితి ఎలా ఉండాలి అంటే, ఆకు వాడక తన కాలమందు ఫలమిచ్చు. ఇప్పుడు ఇర్మియా గ్రంథంలో కూడా అదే చెప్పబడుతుంది. యెహోవాను ఆశ్రయించు వాడు ధన్యుడు. నేను చదువుతున్నాను స్క్రీన్ మీద, వాక్యాన్ని గమనించండి. 7వ వచనం, 17వ అధ్యాయం 7వ వచనం. యెహోవాను నమ్ముకుని వాడు ధన్యుడు, యెహోవా వారికి ఆశ్రయముగా ఉండును. అది వాడు జలముల యొద్ద నాటబడిన చెట్టు వలె ఉండును. అది కాలువల ఓరను, దాని వేళ్ళు తన్నును. వెట్ట కలిగినను దానికి భయపడదు. దాని ఆకు పచ్చగా ఉండును. వర్షము లేని సంవత్సరమున చింత నొందదు, కాపు మానదు. దేవుని స్తోత్రం కలుగును గాక.
ఎలాంటి ఎద్దడి వచ్చినా కూడా దానికి చింత లేదట. ఎలాంటి స్థితిగతులు నీకు ఎదురైనా, ఎలాంటి సమస్యలు నీకు ఎదురైనా నీ జీవితంలో చింత రాకుండా నీ వేరు తన్నుకొని ఉంటుందంట. వెట్టగలిగిన ఎంట బాగా కాసిన ఉగ్రత నీ మీదకి, ఎలాంటి చుట్టుప్రక్కల ఎలాంటి ఉగ్రత నీకు వచ్చినా, ఎలాంటి ఉపద్రవం లాంటి భయంకరమైన శ్రమలు నీకు వచ్చినా ఏమాత్రం చింత నందకుండా ఉంటావు. ఎందుకని? నువ్వు యెహోవాను ఆశ్రయిస్తున్నావు అని దేవుడు సెలవిస్తున్నాడు. యెహోవాను ఆశ్రయించువాడు ధన్యుడు. యెహోవా వారికి ఎలాగుంటాడట? ఆశ్రయముగా ఉంటాడట. యెహోవాను నమ్ముకునేవాడు ధన్యుడు, యెహోవా వానికి ఆశ్రయముగా ఉంటాడు. మీకు తెలుసు, సుపరిచితుడు దానియేలు. దానియేలు గురించి మనం ఎన్నో మార్లు విన్నాము, కానీ దానియేలు వంటి ఆధ్యాత్మిక జీవితం నీకు నాకు అలవాటు అవడం చాలా కష్టం. ఎందుకని? దానియేలు తన జీవితంలో చాలా ఆత్మీయ పోరాటాన్ని ఎదుర్కొన్నాడు. తానున్న స్థలము బందీ అయిన స్థలము, తన సొంత రాజ్యం కాదు. అతడు బానిసగా ఈ ప్రాంతానికి తీసుకుని రాబడ్డాడు. బానిసగా వచ్చిన తర్వాత అది బబులోను దేశం, బహు విగ్రహారాధన కలిగిన దేశం. అక్కడ యెహోవాను ఆశ్రయించేవారు, యెహోవాను ప్రార్థించేవారు లేరు. పైగా ప్రస్తుత పరిస్థితులు ఎట్లాగున్నాయంటే దానియేలు జీవితంలో, దానియేలుకు వ్యతిరేకంగా దానియేలు ఆత్మీయ జీవితాన్ని సవాలు చేస్తూ అతడిని పరీక్షిద్దాము అని చెప్పి, దానియేలుని ఇప్పుడు ఎలాగైనా ఇరికిద్దామని చెప్పి ఒక గొప్ప శాసనం చేసినట్టుగా మీరు గత వర్తమానాల్లో విన్నారు. లేకపోయినా అది చదువుకోండి, దానియేలు గ్రంథం 6వ అధ్యాయంలో రాసి ఉంటుంది. రైట్. దానియేలు ఇప్పుడు ఏం చేస్తున్నాడు అంటే, విరుద్ధమైన పరిస్థితులు వచ్చినప్పుడు విగ్రహారాధికుల ప్రాంతంలో ఉన్నాడు. అటువంటి ప్రాంతం నుండి తనకి విరోధంగా శాసనము చేయబడి ప్రార్థన చేయకూడదు, ఎవ్వరూ ప్రార్థన చేయకూడదు అని విరోధముగా శాసనం చేయబడదు. ఒకరోజు కాదు, 2 రోజులు కాదు, 30 దినములు ఎవ్వరూ వారి వారి దేవుళ్లకు నమస్కరించకూడదు, ఒక రాజుకే నమస్కరించాలి అని చెప్పి విరోధంగా శాసనం చేయబడి రాజ ఆజ్ఞ జారీ అయినప్పుడు దానియేలు తన ప్రార్థనా జీవితాన్ని ఎట్టి పరిస్థితులను మానుకోలేదు. ఎందుకో తెలుసా? ఆయన యెహోవాను ఆశ్రయించాడు. యెహోవాను ఆశ్రయించడం అంటే అతి సులువైన పని కాదండి. అది జాగ్రత్తగా విను. యెహోవాను ఆశ్రయించే మేము ఆశ్రయిస్తున్నామండి అంటాం. మరి ఆశ్రయించినట్లయితే ఎన్నిసార్లు వెనక్కి పడిపోయావు, వెనక్కి తొలగిపోయావు, లోకం వైపు చూస్తావు, గడబిళ్ళాడుతావు, కంగారు పడతావు, ఉద్రేకం పొందుతావు, ఏవేవో మాట్లాడతావు, ఏంటో చేస్తుంటావు. అవన్నీ చేసి తప్పుల మీద తప్పులు చేస్తూ మళ్ళా అదే గోతులో పడుతూ ఉంటావు. ఎన్నిసార్లు వివేకం లేకుండా వాక్యానికి విరుద్ధమైన పనులు కూడా చేస్తావు. ఇలా చేస్తున్నప్పుడు మరి ఇంతకంటే ఎవరు చేస్తారండి? ఈ సందర్భంలో నువ్వు సమర్థించుకుంటావు. ఇప్పుడు దానియేలు చేస్తున్నది ఒక మాట జ్ఞాపకం చేసుకోండి. దానియేలు యెహోవాను ఆశ్రయించాడు. ఎట్లనో తెలుసా? అతడున్నది విగ్రహారాధన ప్రాంతం, అతడికి చేయబడింది విరుద్ధమైన శాసనం. ఇప్పుడు ఆ శాసనంలో అతడు యెహోవాను ప్రార్థించడం జరగదు. అతడు ఎవని చేతి కింద బ్రతుకుతున్నాడో ఆ రాజు మరి గొప్ప శాసనం చేశాడు. అతడు చేసిన శాసనానికి తిరుగులేదు. కాబట్టి ఇప్పుడు అతను తాగుతున్నది, తింటున్నది, మనగలుగుతున్నది, జీవిస్తున్నది ఆ విగ్రహారాధికుల ప్రాంతంలో జీవిస్తున్నాడు. ఎట్టి పరిస్థితుల్లో తన ఇష్టాన్ని నెరవేర్చే, ఇష్టాన్ని చేసుకునే స్వేచ్ఛ అతనికి లేదు. ఇప్పుడు ఇతడు బందీ. ఇందాకే అనుకున్నాం కదా, సంపూర్ణ స్వేచ్ఛ. ఇప్పుడు స్వేచ్ఛ లేదు ఇతనికి. కానీ దానియేలు దేవుని విషయంలో స్వేచ్ఛగా భావిస్తున్నాడు. ఎట్లా తెలుసా? ఆయన చేతిలో సమస్తమును ఉన్నాయని అతడు నమ్మాడు. అతడు సృష్టికర్త, తనను సృష్టించేవాడు. తన జీవితంలో ఏది అనుమతింపబడ్డా అది దేవుని సెలవు చేత మాత్రమే అనుమతింపబడతాయి అని నమ్మేవాడు. కష్టమైన, నష్టమైన, ఆశీర్వాదమైన, పదవైన, గొప్ప పేరు ప్రతిష్టలైన, పేరు ప్రఖ్యాతులైన, ఎటువంటి ఆశీర్వాదమైన అదంతా కూడా సృష్టికర్త చేతిలోంచి మనకి ఇవ్వబడుతుంది అనే గొప్ప సత్యాన్ని నమ్మినవాడు దానియేలు. అది దేవుణ్ణి ఆశ్రయించడం అంటే. నీకు ఎలాంటి ఉపద్రవం రాని, ఇందులో నుంచి నా దేవుడు విడిపించగలడు. దీని విడిపింపు ఎవరి చేతిలో ఉంది అంటే నా దేవుని చేతిలో ఉంది అని నమ్మడం యెహోవాను ఆశ్రయించడం. ఒక సమస్య అతనికి చేతనవును, ఒక సమస్య అతనికి చేత కాదని చెప్పి బెంబేలు ఎత్తిపోవటం, భయపడిపోవటం అది కాదు. ఎవరైనా నీకు నష్టం చేశారా? ఎవరైనా నీకు నమ్మించి మోసం చేశారా? యెహోవా మీద ఆశపడు, యెహోవాను ప్రార్థించు. ఏం చేయాలో, ఏం మాట్లాడాలో ఆయన్ని అడుగు. నీ ఇష్టానుసారంగా మాట్లాడతావు, ఇష్టానుసారంగా విశ్వాసాన్ని ఎందుకు కోల్పోతావు, ఇష్టానుసారంగా నీ దేహాన్ని ఎందుకు మలినం చేసుకుంటావు? జాగ్రత్తగా నువ్వు యెహోవాని ఎట్లాగా ఆశ్రయిస్తున్నావో అతని మీద ఆధారపడాలి ప్రతి విషయానికి. అయ్యా,
ఇదిగో నాకు ఇలాంటి అన్యాయం జరుగుతుంది, నువ్వేం చేస్తావు అని దేవుని మీద నమ్ముకోవాలి. దేవుని నమ్ముకోవాలి, దేవుని మీద ఆధారపడాలి, దేవుని ఆశ్రయించడం అంటే అది. ఇప్పుడు దానియేలు ఉన్న ప్రాంతంలో, దానియేలుకు వచ్చిన పరిస్థితుల్లో నీవైతే దేవుని మీద ఆధారపడగలవా? ఇలాంటి పరిస్థితుల్లో కూడా ఎవరండి దేవుని మీద ఆధారపడతారు అని నీకు నువ్వుగా సమాధానం ఇస్తావు కదా, నీకు నువ్వు సమర్థించుకుంటావు కదా. కానీ దానియేలు గొప్ప ఆత్మీయ పోరాటం చేశాడు. ఎట్లా తెలుసు? దేవుని బట్టే కదా అన్ని ఆశీర్వాదాలు వస్తాయని చెప్పి మిన్ను విరిగి మీద పడిపోయిన వారందరూ వచ్చి నన్ను చంపేసినా పర్వాలేదు. పైగా శాస్త్రంలో పేర్కొన్నారు ఏమని, ఇందుకు విరుద్ధంగా ఎవరు చేసినా కానీ సింహాల బోన్లో పడేస్తారు అని. అనగా ప్రాణం ఒక్కసారి ఉరి తీసినట్టు కాదండి, కత్తితో పొడిచినట్టు కాదు. చీల్చుకొని ఏ పార్ట్ తింటాయో తెలుసు, చీల్చుకొని తింటా ఉంటే ప్రాణం కొన ఊపిరితో కొట్టుకుంటూ చావాలి. తెలుసు దానియేలుకు ఏ శిక్ష ఉందో తెలుసు, అది ఎలా అమలు పరుస్తారో తెలుసు. ఊహిస్తున్నాడు కానీ భయపడలేదు. ఎవరి మీద ఆశ్రయించాడు? ఎవరిని ఆశ్రయించాడంటే దేవుణ్ణి ఆశ్రయించాడు. అలాంటి క్లిష్ట పరిస్థితులు, ప్రాణం పోయే స్థితిలో కూడా దానియేలు దేవుణ్ణి ఆశ్రయించాడు, దేవుణ్ణి నమ్ముకున్నాడు. ఆయన చేతిలో సమస్త విడిపింపు, ఎలాంటి సమస్యకైనా పరిష్కారం ఉందని నమ్మటమే యెహోవాని ఆశ్రయించడం. కొత్త రకమైన కష్టం వచ్చిందని కొత్త రకమైన విధానాలు మనం తొక్కుతూ, మనం పరిగెట్టిస్తూ, ఎక్కడెక్కడికో ఈ భారం తీరితేనే నాకు ప్రార్థన మీద, వాక్యం మీద మనస్సు లేదండి అని చెబుతూ ఏంటేంటో దేవుని సన్నిధిని విడిచిపెట్టి దేవుని సన్నిధిలో నిలకడగా కూర్చోలేక, నిలకడగా ఉండలేక నీ ప్రయత్నం నువ్వు చేస్తూ చతికిల పడతావు. జాగ్రత్త. ఏ పని చేసినా దేవుని దగ్గర ప్రార్థించటం, దేవుని సెలవు తీసుకోవటం ఎంతో మంచిది. దేవుని సెలవు లేక నీ ఇష్టానుసారంగా పరిగెట్టి నువ్వే పడిపోయి దేవుని మీద నిందిస్తావు ఎందుకు? నువ్వే నష్టం కొని తెచ్చుకుని దేవుడు నష్టపరిచాడు అంటావు ఎందుకు? నువ్వే అపాయం తెచ్చుకుని దేవుడు అపాయాన్ని చేశాడు అంటావు ఎందుకు? నువ్వే నీ హృదయము ఎటు పడితే అటు తిప్పింది, నువ్వు తిరిగావు. నీ హృదయం దేవుని దగ్గర నిలకడగా ఉండలేకపోయింది. ఆ కింద వచనాల్లో చదువుకుని, హృదయం అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి కలదట. హృదయం అన్నిటికంటే మోసకరమైనదట. అంటే నిన్ను మోసం చేసే అన్నాటిల్లోకి నీ హృదయమే పెద్ద మోసం. ఎందుకంటే అది నిన్నే మోసం చేస్తుంది. నీ హృదయం నిన్ను మోసం చేస్తుంది. బయట వారు నిన్ను మోసం చేయడం వేరు, నీ హృదయం నిన్నే మోసం చేయడం గొప్ప మోసం కదా. కాబట్టి అది నిన్నేం చేస్తుందంటే దేవుని మీద నుంచి నీ హృదయాన్ని తిప్పేస్తుంది. ఇప్పుడు పై వచనంలో అదే కదా చదివారు. నరులను ఆశ్రయించి శరీరాలను తనకు ఆధారం చేసుకుని, ఈ మనిషే నా అభివృద్ధికి కారణం, ఈ మనిషి ఇచ్చే సలహా నాకు సరిపోతుంది, ఈ మనిషి ఏం చెప్తే చేస్తాను. అమాంతంగా అభివృద్ధి చెందేయాలంటే ఏ మనిషిని పట్టుకోవాలి, ఎక్కడికి పట్టుకెళ్ళాలి, ఎక్కడ తిరగాలి, ఎక్కడికి వెళ్ళాలి, ఈ పని అవ్వాలి అంటే ఎవరి దగ్గరికి వెళ్ళిపోవాలి, ఎవరు చెప్పిన పని చేయాలి, దేవుని దగ్గర విచారించడం లేదు. ఈ అపాయం తీరాలి అంటే ఎవరిని నమ్మాలి, ఎవరి దగ్గరికి పరిగెట్టాలి? యెహోవా మీద నీ హృదయం నిలకడ లేదు, మనుషుల మీద తిరుగుతుంది. ఇప్పుడు దానియేలు చూడండి, దానియేలు ఒక ఆధ్యాత్మిక పోరాటం చేస్తున్నాడు. అతను చేసే ప్రార్థన ఆధ్యాత్మికమైనది. అతను చేసే ప్రార్థన యాంత్రికమైంది కాదు. అనగా ఏదో ప్రతి ఉదయం చేద్దాం అనుకున్నావు కాబట్టి చేయటం, గబగబా చేసేయటం, పనులు ఎక్కువగా ఉన్నాయి కాబట్టి గబగబా చేసేయటం, కంగారుగా చేసేయటం, హడావిడిగా చేసేయటం. ఇన్ని పనులు ఉన్నాయి, నేను అర్జెంటుగా వెళ్ళాలి, సమయం అయిపోయిందని వాడుకున్న సమయం అంతా నీ జీవితానికే వాడుకుంటూ, నీ పనులకే వాడుకుంటూ, ప్రార్థనకు సమయం అయిపోయిందని అంటుంటావు. ఎంత వివేకం! నీ హృదయం నిన్ను మోసం చేస్తుంది. నోట్ దట్. దాన్ని గమనించాలి నువ్వు. నీ హృదయం నిన్ను మోసం చేస్తుంది. ఆధ్యాత్మికమైన ప్రార్థన చేస్తున్నాడు, యాంత్రికమైన ప్రార్థన కాదది. ఏదో చెయ్యాలి అని చేసేది కాదండి. సాధారణంగా నువ్వేం చేస్తావంటే ఇలాంటి సమస్యలు వచ్చినప్పుడు నీ 2 చేతులు తీసుకెళ్ళి నీ నెత్తి మీద పెట్టుకొని మోకాళ్ళ మీద నీ చేతి ముడుకులు ఆంచి విచారిస్తూ కూర్చుంటావు. కానీ దానియేలు అట్లా చేయలేదు. అలాగైనా కూర్చోడానికి ఇష్టపడతావు కానీ దేవుని సన్నిధిలో ఆ 2 మోకాళ్ళు మోకరించి ఆ 2 చేతులు పైకెత్తి దేవుని సన్నిధిలో ప్రార్థించాలని నువ్వు అనుకోవు. ఎందుకంటే నీకు ఇష్టం లేదు. నీ హృదయం అంటే గడిబిడ పరిగెడుతుంది. నీ హృదయం ఎక్కడెక్కడికో పరిగెడుతుంది, దేవుని వైపు నుంచి తిప్పేస్తుంది. అది గమనించు. నువ్వు ఎలాంటి సమస్యల్లో ఉన్నా దేవుని మీద నుంచి నీ హృదయం తిరిగిపోతుందేమో, అసలు దేవుడు నీ తలంపులోనికి రావటం లేదేమో. అతని దగ్గర ఒక్క 2 నిమిషాలు ఆగండి, 2 నిమిషాలు నేను ప్రార్థిస్తాను అని నిలకడగలిగిన ఆ సమయాన్ని నీ హృదయం తీసుకోవాలని అనుకోవటం లేదేమో. జాగ్రత్త, ఒకసారి ఆలోచించు. ఇప్పుడు అతను చేసిన ప్రార్థన మనఃపూర్వకంగా చేస్తున్నాడు. ప్రభువా, సమస్తము సాధ్యము నీకు. రైట్.
నీ చేతిలో సమస్తము ఉన్నాయి. ఈ సమస్య పెద్ద సమస్య, కానీ నీకంటే పెద్దది కాదు. అది దానియేలు గుర్తించింది. దేవుణ్ణి మనం ఆశ్రయించుతున్నాము అంటే ఒక మాట జ్ఞాపకం ఉంచుకోండి, పరిశుద్ధాత్మ నీకు చెప్తున్నాడు, నాకు చెప్తున్నాడు. ఏ సమస్య వచ్చిందో, ఏ అనారోగ్యం వచ్చిందో, లేదా ఏ పరిస్థితి వచ్చిందో ఆ పరిస్థితిని వెంటనే పక్కన దేవుణ్ణి పెట్టి కంపేర్ చేయి, పోలిక పట్టు. ఇప్పుడు దేవుడు పెద్దవాడా, సమస్య పెద్దదా? ఆలోచించు. ఖచ్చితంగా నీ ఆత్మీయ నేతలతో చూస్తే సమస్య చిన్నది, దేవుడు పెద్దవాడు. వెంటనే నీకు సొల్యూషన్ దొరుకుతుంది. ఏమిటో తెలుసా? అది దేవుని చేతులు ఈ పరిష్కారం ఉంది. ఇంక బయట ఆలోచించుకు, బయట చూడుకో. గెహజీ నేత్రాలు మూసుకుపోయినట్టు ఇటీవల మీరు వర్తమానం విన్నారు, కిందటి వారమే అనుకుంటా. గెహజీ నేత్రాలు మూసుకుపోయినట్టు దేవుడు తన చుట్టూ ఎలాంటి రక్షణ కల్పించాడో అతను చూడలేకపోయాడు కదా. అలాగా నీ కన్నులు మూసుకుపోయి దేవుడు ఎలాంటి రక్షణ ఇస్తాడు? ఇది ఇప్పుడు మన ఎదురుగుంటే ఏ విధమైన పరిష్కారం లేదు. ఎలా జరుగుతుంది ఇది? ఇట్స్ ఇంపాసిబుల్ అనద్దు. ఎవ్రీథింగ్ ఈజ్ పాసిబుల్ ఇఫ్ యూ బిలీవ్. నువ్వు నమ్మితే ఆయన చేస్తాడు. కాబట్టి అప్పుడు ఆ సమస్య ఆయన చేతిలో ఉంది, పరిష్కారం దొరుకుతుందని ఖచ్చితంగా నమ్మినప్పుడు మనఃపూర్వకమైన ప్రార్థన, ప్రభు ఇది నువ్వు చేయగలవు, నన్ను ఎలా నడిపిస్తావో, ఎక్కడికి నడిపిస్తావో, ఏం చేస్తావో నీదే భారం. నా కంటికి కనిపించే మార్గాలన్నీ నేను నిజం అనుకుంటాను, అట్లా నన్ను తీసుకెళ్ళొద్దు. నాకు తెలియదు ఏది మంచి ఏది చెడు, నీ చిత్తమైన మార్గంలోనే నన్ను ప్రవేశింపచేయు అని ఒక ప్రార్థన చేయగలవా? లేదు ఇక్కడ కాదు సురక్షితం, మనం ఎక్కడో ఉంటే సురక్షితం. ఇలాంటి పరిస్థితుల్లో ప్రార్థన లేదేమీ లేదు. దానియేలు పద్ధతికి వెళ్ళి ఆ డ్యూటీలో కూర్చోవడం మంచిది. ప్రధానమంత్రి పోస్టులో ఉన్నాడు, హుందాగా ఉండడమే మంచిది. ఈరోజు బ్రతికితే రేపు ప్రార్థన చేసుకోకూడదా అని నువ్వు నేను చక్కటి తెలివితేటలు, మన బుర్రకున్న తెలివితేటలు ఎవరికి లేవండి. అలాంటి తెలివితేటలు మనము నేర్చుకున్నాం. కానీ దానియేలు సమర్థించుకోలేదే. ఆ రోజే చేయాలా? ఆ నెలే చెయ్యాలా? లేదా ఎవరికి కనిపించకుండా మంచం మీద పడుకుని పోయి ప్రార్థన చేసుకోవచ్చు కదా, నీకు అలవాటు కదా. చాలాసార్లు మనందరం చేసే పని అదే. అలిసిపోయానని చెప్పి మంచం మీద పడుకునే అలవాటు నాకు చాలామంది చెప్తూ ఉంటారు. అట్లా చేయొద్దమ్మా. ఎంత ఓపిక లేకపోయినా, ఎంత శక్తిహీనత అయినా, లేవలేని పరిస్థితుల్లో చేసే ప్రార్థన అది. కానీ ఏమాత్రం లేవటానికి ఓపిక ఉన్నప్పుడు చేసే ప్రార్థన కాదు అది. పనులన్నీ చేసుకోవడానికి ఓపిక ఉంటుంది, అన్ని దగ్గరికి వెళ్ళడానికి ఓపిక ఉంటుంది. లేచి ప్రార్థించడానికి, మంచం మీద కూర్చునైనా మోకాళ్ళునైనా ప్రార్థించడానికి ఓపిక లేదు. కానీ ఇప్పుడు దానియేలు మనఃపూర్వకమైన ప్రార్థన చేస్తున్నాడండి. బహుబలము కలిగిన ప్రార్థన చేస్తున్నాడు. దేవునితో సహవాసం చేయడం. ప్రార్థన అంటే ఏమిటి? దేవుని ఆశ్రయించటం, దేవునితో సహవాసం చేయటం, దేవుని దగ్గర మన సమస్యలు విన్నవించుకోవటం, ఆయన ఇదివరకు చేసిన మేలుకు, ఇదివరకు ఆయన చేసిన సాహస కార్యాలకు కృతజ్ఞతలు చెల్లించటం, సర్వశక్తుడైన దేవుణ్ణి, ఆయన మీద నేను ఆధారపడుతున్నాను అని తెలియచేయటం, దేవుని స్తుతించటం, గణపరచటం, మన సమస్య కాకుండా దాని పరిష్కారం ఏంటి ప్రభు చూపించు అని చేయటం. అది సాధారణంగా సమస్య వచ్చినప్పుడు ఏం చేస్తాం? ఆపద వచ్చింది కాబట్టి వెంటనే మొక్కేస్తాం. ఆపదలో మొక్కుకుండేది కాదు ప్రార్థన. కంగారుగా పరిగెత్తుతూ చేసేది కాదు ప్రార్థన. కష్టం వచ్చినప్పుడు మాత్రమే ఆయన పాదాలు పట్టుకొని కుదిపేసేది కాదు ప్రార్థన. నలుగురు చూసేటప్పుడు గట్టిగా చేసేది కాదు ప్రార్థన. తొందరపడుతూ ముగించేసేది కాదు ప్రార్థన. ప్రశాంతమైన ప్రార్థన, ఎడతెగని ప్రార్థన చేయాలి. ఎప్పుడు కూడా నీ మనసు దేవునితో అనుసంధానం చేయబెట్టు. అది యెహోవాను ఆశ్రయించు. ఇప్పుడు దేవుడి వాక్యం సెలవిస్తుంది, యెహోవాను ఆశ్రయించు వాడు ధన్యుడు, యెహోవాను నమ్ముకుని వాడు ధన్యుడు, దేవుడు ఆయనకు ఆశ్రయంగా ఉంటాడు అని చెప్తుంది. ప్రతిరోజు నువ్వు చేసే ఉచ్ఛ్వాస నిశ్వాసంలాగా ఉండాలి ప్రార్థన. ఊపిరి విడవడం, ఊపిరి తీసుకోవటం ఎంత ప్రాముఖ్యంగా చేస్తున్నావో ప్రార్థన కూడా అట్లనే ఉండాలి. ఇప్పుడు కూడా నీ మనసులో అది రగులుతూ ఉండాలి. పని పూర్తి అయ్యే వరకు కంసాలి కొలిమి ఎలాగైతే మండుతూనే ఉంటుందో అలాగే నీ హృదయంలో ప్రార్థన మండుతూనే ఉండాలి. అనుదినము చేయాల్సిందే అది. ఒకరోజు విడిచి ఒకరోజు కాదు, ఆపదల్లో కాదు.
కష్టతరమైన పరిస్థితుల్లో కాదు. ప్రార్థన చేసేటప్పుడు అతి వినయంగా చేతులు కట్టుకోవాలి, లేదా చేతులు పైకెత్తాలి. నా చేతుల్లో ఏమీ లేదు ప్రభువా, నేను పూర్తిగా నీ మీద ఆధారపడుతున్నానని చెప్పగలగాలి. నేనే ప్రయత్నం చేయట్లేదు ప్రభువా, నువ్వు ఏ ప్రయత్నం వైపు నడిపిస్తావో అటే వెళ్తానని చెప్పాలి. ఒక విషయం ఖచ్చితంగా ఒప్పుకోవాలి, ప్రభువా నాకు ఏది మంచి ఏది చెడు తెలియదు. కంటికి కనిపించినంత ఇదే నిజమేమో అని నమ్ముకొని నేను గాడిలో పడతానేమో, నేను తప్పుదోవలో పడతానేమో, సమస్యల్లో పడతానేమో, అపవాది నన్ను మోసం చేస్తుందేమో, నా హృదయం నన్ను మోసం చేస్తుందేమో, ఇదే పరిష్కార మార్గం చూసుకో అంటదేమో. అందువల్ల నేను దాన్ని నా బుద్ధిపూర్వకంగా వెళ్ళిపోయి నేనే సమస్యలు మరలా హెచ్చింపు చేసుకుంటానేమో, రెట్టింపు చేసుకుంటానేమో. దయచేసి అలా వెళ్ళిపోతుంటే నా పాదాలు నువ్వే ఆపు. ఆ ప్రయత్నాన్ని ఆపి చేసి నా కళ్ళ ఎదురుకు లేదా నా పాదాల ఎదురుకు ఏ మార్గం అయితే తెరవబడుతుందో, ఏ ప్రయత్నం అయితే వస్తుందో, ఏ వ్యక్తులు అయితే వస్తారో వారు నీ చిత్తానుసారంగా వచ్చిన వారై, నీ చిత్తానుసారంగా వచ్చిన ఆశీర్వాదమై, నీ చిత్తానుసారంగా వచ్చిన బహుమానమై ఉండులాగున, నీ చిత్తానుసారమే వచ్చిన పరిష్కారమే ఉండులాగా దీవించు ప్రభువా అని నీ చేతులు ఎత్తి లేదా చేతులు కట్టుకుని వినయపూర్వకంగా మోకాళ్ళు వేసి పరిశుద్ధమైన అభ్యాసం అండి ఇది. పరిశుద్ధంగా చేసే అభ్యాసం ఇది. ఇట్లాగూ దేవుని సన్నిధిలో ప్రతిరోజు చేయటం, దేవుని తట్టు తిరగడం, దేవుని నమ్ముతున్నానని చెప్పటం, దేవునికి చెప్పటం. నలుగురిలో ఉన్నప్పుడు కాదు చేసేది ఇది, దేవుని వైపు తిరగటం. కాబట్టి ఇప్పటి నుంచైనా మన ప్రార్థనా జీవితంలో మార్పు రావాలి, ఆయన మీద ఆధారపడాలి, ఆయన నమ్ముకోవాలి. నమ్ముకోవడం అంటే ఇది. సమస్యలు వచ్చినప్పుడు ఆయనలో నిలదొక్కుని ఉండడం. అప్పుడు ఎలాంటి ఉపద్రవాలు వచ్చినా, ఎలాంటిది వచ్చినా, ఎలాంటి ఎద్దడి వచ్చినా, ఎలాంటి వెట్ట కలిగినా నీవే రెట్టి పరిస్థితులను ఎండిపోదు. ఎందుకంటే నీ వేరు లోపలికి వేరు పారి లోపలికి పాతుకొని ఉంది. కాబట్టి దయచేసి గమనించు, ఏం చేయాలో గమనించు. ఆత్మలో ఆనందించాలి, ఆత్మలో ప్రార్థించాలి. యోహాను సువార్తలో ఒక వచనం రాసి ఉంటుంది, 4:21-22 వచనాల్లో, పర్వతం మీదను యెరూషలేము మీదను రాబో దినంలో మీరు యెహోవాను ఆరాధించరు. ఎక్కడ ఆరాధిస్తారు మరి? ఆత్మతోనూ సత్యంతోనూ ఆరాధిస్తారు, అంతే. ఒక ప్రత్యేకమైన ప్లేస్ అంటూ లేదు. నువ్వు నిరంతరం నీ హృదయం నుంచి ప్రార్థన రగులుతూనే ఉండాలి. ఆయన ఆశ్రయించాలి, ఆయన నమ్ముకోవాలి. ఆయన చేతిలో సమస్తము ఉందని తెలిసి ఆయన ఆశ్రయించాలి. కాబట్టి దావీదు కూడా దినమునకు 7 మార్లు ప్రార్థించేవాడు. దానియేలు దినమునకు 3 మార్లు ప్రార్థించేవాడు. వీరందరూ పని లెక్క ప్రార్థించేవారా? దానియేలు చూస్తే ప్రధానమంత్రి, దావీదు చూస్తే మహారాజు, నువ్వు నేను చూస్తే సాధారణ ఉద్యోగులు. కాబట్టి నీకు నాకు ప్రార్థన చేయడానికి పని లేవు, సమయం లేదు. కానీ వారికి ఉంది. వారు దినమునకు 3 మార్లు చేస్తారు, 7 మార్లు చేస్తారు, ఆశీర్వదింపబడతారు. అందుకే సింహాల బోనులోకి వెళ్ళి కూడా సురక్షితంగా వచ్చిన వారు వాళ్ళు. కానీ నువ్వు నేను ప్రతి చిన్న ఏగవారితే లేకపోతే దోమ కుడితే మనం భయపడిపోతాం. ఎందుకంటే మనకు అతి జాగ్రత్త ఎక్కువ. వాళ్ళకి ఏ విధమైన జాగ్రత్త వారి జీవితం మీద లేదు కదండి. దయచేసి ఆలకించు. నీ హృదయం నిన్ను మోసం చేయవద్దు. యెహోవా మీద నుంచి నీ హృదయం తిప్పుకోవద్దు. పై వచనంలో రాశాడు, 5వ వచనంలో, యెహోవా మీద నుండి హృదయమును యెహోవా మీద నుండి తొలగించుకునేవాడు శాపగ్రస్తుడు. హృదయమును యెహోవా మీద నుండి తొలగించుకునేవాడు శాపగ్రస్తుడు. ఆ కింద వచనంలో రాస్తున్నాడు, 19వ వచనం, హృదయం అన్నిటికంటే మోసకరమైనది. ఈ మోసకరమైన హృదయాన్ని ఎక్కడ పెట్టాలి? యెహోవా పాదాల దగ్గర పెట్టాలండి. అయ్యా ఇది మోసం చేస్తుంది నన్ను, నీవు నీకు నచ్చిన విధంగా నీ చిత్తానుసారంగా నడిపించు ప్రభువా దీన్ని అని ఆయన పాదాల దగ్గర పెట్టాలి. అంతేగాని ఆ హృదయం చెప్పినట్టుగా విని, ఆ హృదయం ఎట్లా మోసం చేస్తుంది అట్లా విని, ఆ హృదయాన్ని దేవుని దగ్గర నుంచి తప్పించేస్తే ఇంకా దానికి అడ్డు ఆపు లేదు. నిన్ను మోసం చేసి పారేసి నిన్ను నరక పాలు చేసేస్తుంది, పూర్తి స్వాతంత్రం లేకుండా చేస్తుంది. ఇంకక్కడి నుంచి నీ జీవితం పాపంలో మునిగిపోయి ఇక లోకంలో నీ ఇష్టానుసారంగా తిరుగుతుంటే, ఇందాక అతడు అంటున్నాడు కదా, నేను స్వేచ్ఛగా తిరగను, నన్ను ఎవ్వరు అడగరు, నేను ఏం చేసినా పర్వాలేదు, నేను ఏమైనా చేయగలను, నా ఇష్టానుసారంగా అనుభవిస్తాను, నా ఇష్టానుసారంగా. ఇప్పటికీ కూడా నీ కుటుంబాన్ని నీ ఇష్టానుసారంగా ప్రవర్తించే కదా నరకం చేసుకుంటున్నా, నీ ఇష్టానుసారంగా ప్రవర్తించే కదా మందిరానికి దూరం అయిపోతున్నా. దావీదు అరణ్యంలో ఉండి ఏం ప్రార్థన చేశాడో తెలుసా? కీర్తన 44:2లో, నీ మందిర ఆవరణను చూడవలన నా మనస్సు ఎంతో ఆశ కలుగుతుంది, నా ప్రాణానికి ఆశ కలుగుతుంది అంటున్నాడు. 143వ కీర్తన 6వ వచనంలో, నీ తట్టు నా చేతులు చాపుచున్నాను, నా ప్రాణము నీకు ఒక ఆశ పెట్టుకుంటాను. వాళ్ళ అరణ్యంలో ఉండి, ప్రభు నాకు ఇల్లు కావాలి, లేకపోతే నేను వెళ్ళిపోయి రాజ ప్యాలెస్లో ఉండాలి, అంతఃపురంలో నేను జీవించాలి, పట్టుపురం మీద నేను పడుకోవాలి, ఇదేం పరిస్థితి నాకు, ఇది తప్పించి ఇది తప్పించాలి ప్రార్థించలే. ప్రభు నీ మందిరానికి రావాలి,
నా ప్రాణం నిన్ను చూడాలని ఆశపడుతుందని వారు ప్రార్థించారు. ఏం ప్రార్థన చేస్తున్నావు, ఏం కావాలని కోరుకుంటున్నావు, అసలు ఏంటి నీ తిరుగుళ్ళు, ఏంటి నీ పరిస్థితి అన్నది ఒకసారి ఆలోచించావా? ఎప్పటికీ కూడా వారి ఇష్టానుసారమే, వారు నా ఇష్ట ప్రకారమే చల్లాలి అని చెప్పి మనిషిని మనిషిగా చూడకుండా కుటుంబాన్ని ధ్వంసం చేసుకుంటున్న ఎన్నో కుటుంబాలు ఉన్నాయి. ఈరోజు వాక్యం ఆలకిస్తున్న నువ్వు, నీకు సాటి అయిన భార్యగా ఇచ్చిన, సాటి అయిన సహాయంగా ఇచ్చిన భార్యను, లేదా నీ శిరస్సుగా ఇచ్చిన భర్తను ఒకరినొకరు గౌరవించుకుని ఇంటిని పరలోకంలో మార్చుకోవాలి తప్ప నా ఇష్టమే చల్లాలి, నా హృదయం ఎట్లా చెప్తుందో అట్లా చేస్తాను, యెహోవా మాట కాదు నేను వినను, నేను ప్రార్థించును, ఆయన మందిరానికి రాను, ఆయన మందిరంలో మీద నాకు ఆశ లేదు, వాక్యం మీద ఆశ లేదు, ప్రార్థన మీద ఆశ లేదు, నీ ప్రార్థన నీది, నా ప్రార్థన నాది, నా భక్తి జీవితం గురించి నీకెందుకు అని చెప్పి ఒకరినొకరు నిందించుకుంటూ యెహోవా మీద నుంచి నీ హృదయం తొలగించేసుకొని నీ జీవితాన్ని నాశనం చేసుకుంటామేమో ఆలోచించు. కుటుంబ వ్యవస్థే కానీ చీలిపోతే నువ్వు రెక్కల తెగిన పక్షి అయిపోతావు. కుటుంబాన్ని కాపాడుకున్నంత వరకే, అది చిన్నదవని పెద్దదవని. నీ కుటుంబ వ్యవస్థ చీలిపోకుండా భార్య కాపాడాలి, భర్త కాపాడాలి, లేదా నీ పిల్లలు రెక్కలు తెగిన పక్షులు అయిపోతారు. నీవు రెక్కలు కాళ్ళు రెండు ఎరగొట్టుకున్నట్టుగా అయిపోతావు. జాగ్రత్త. కుటుంబ వ్యవస్థను దేవుడు అత్యధికంగా ప్రేమిస్తున్నాడు. కుటుంబ వ్యవస్థ మీద అత్యధికంగా శ్రద్ధ పెడుతున్నాడు. కుటుంబ వ్యవస్థను చీల్చాలనే అపవాది ప్రయత్నిస్తుంది. దేన్ని దేవుడు కాపాడాలనుకుంటున్నాడో దాని మీదే అపవాది గురి పెట్టింది. కాబట్టి పై బంధాలను కాదు కాపాడుకోవాల్సిన నువ్వు, దేవుని బంధాన్ని, కుటుంబ బంధాలను కాపాడుకోవాలి. యెహోవా మీద నీ హృదయం తిప్పుకుంటావు. నీకున్న అలవాట్లు నీ భార్య ఖండిస్తుందనో, లేదా నీకున్న అలవాట్లు నీ భర్త ఖండిస్తున్నాడనో వారి మాట వినకుండా నువ్వు పెడచెవిన పెడుతూ నీ ఇష్టానుసారంగా చేస్తావు. నా ఇష్టానికి నువ్వు అడ్డు రావడానికి వీల్లేదు, నాకు స్వేచ్ఛ ఉంది, నాకు సమాన హక్కులు ఉన్నాయని హక్కుల కోసం పోరాడి స్వేచ్ఛ కోసం పాకులాడితే అది నిజమైన స్వేచ్ఛ కాదని ఈ ఉదయకాల సమయంలో గమనించాలి. ఏది స్వేచ్ఛ? దేవుని మాట ప్రకారం నీ కుటుంబాన్ని నడిపించుకోవటం స్వేచ్ఛ, దేవుని మాట ప్రకారం నువ్వు జీవించటం స్వేచ్ఛ, అనుదినం ప్రార్థించటం స్వేచ్ఛ, ఆయన నమ్ముకోవటం స్వేచ్ఛ, ఆయన మీద విశ్వాసం ఉంచటం స్వేచ్ఛ. నీ హృదయం మోసకరమైంది కాబట్టి అది ఎవరి మాట పడితే వాళ్ళ మాట ఆలకిస్తుంది. ఆ మాటను తీసుకొచ్చి దేవుని దగ్గర పెట్టి, ప్రభు ఇది నేను ఇట్లా చేయనా, ఎవరి వల్ల నీకు శోధనలు వస్తున్నాయో గమనించుకో. ఏ స్నేహం వల్ల నీ జీవితంలో శోధనలు వస్తున్నాయో గమనించుకొని ఆ స్నేహాన్ని విడిచిపెట్టు. అంతేగాని నీ హృదయాన్ని తీసుకెళ్ళి అక్కడ పెట్టుకో. ఎవరి వల్ల నువ్వు దేవునికి దూరం అవుతున్నావో గమనించుకో. ఎవరి వల్ల ప్రశాంతంగా ఉండే నీ కుటుంబంలో గొడవలు వస్తున్నాయో గమనించుకో. ఏ అలవాటు నీ కుటుంబంలో ధ్వంసాన్ని సృష్టిస్తుందో, విధ్వంసాన్ని సృష్టిస్తుందో గమనించుకో. ఏ బుద్ధి, ఏ ఆలోచన, ఏ తలంపు, ఏ నీ ఇష్టం ఇంటిలో గొడవలు రేకెత్తిస్తుందో గమనించుకో. దాన్ని మానుకో, దాన్ని విడిచిపెట్టుకో. యెహోవాను ఆశ్రయించు. లేదు నువ్వు దాన్ని మానుకోలేకపోతున్నావు కదా, దాన్ని తీసుకెళ్లి దేవుని పాదాల దగ్గర పెట్టు, కరెక్ట్ అని అడుగు. మోకాళ్ళ ప్రార్థన నేర్చుకో. ఎప్పుడైతే నువ్వు వినయంగా మోకాళ్ళ ప్రార్థన నేర్చుకుంటావో, చేతులు కట్టుకొని తల వంచుకొని ఆయన సన్నిధిలో నిలబడగలవు, లేదా గొంతెత్తి తలెత్తి ప్రభువా ఎలుగెత్తి చేతులెత్తి పైకి ప్రార్థించగలవో, నీ జీవితంలో చాలా వరకు మస్టు పోతుంది. ఎంతమంది నా జీవితంలో నాకు స్వేచ్ఛ కావాలని చెప్పి కుటుంబం నుండి విడిచిపెట్టి, కుటుంబాన్ని విడిచిపెట్టి, లేదా కుటుంబంలో ఉన్నవారిని లెక్క చేయకుండా బెట్టింగ్లని, మద్యమని, సిగరెట్లని, సినిమాలని, ఇటని, అలా అని, ఇలా అని, పై స్నేహాలని, వివాహేతర సంబంధాలని, అక్రమ సంబంధాలను, సాంఘిక కార్యకలాపాలని, ఎన్ని వాటిల్లో వారు తలమునకలైపోయి వారు అనుకుంటున్నారు వారి జీవితాన్ని నన్ను అడిగేవాళ్ళు లేడు, నేను స్వేచ్ఛగా జీవిస్తున్నాను అనుకుంటున్నారు. కానీ పాపపు బందీ అయిపోయి వారి జీవితానికి నిజమైన స్వేచ్ఛ లేకుండా వారు నరకపు పాలైపోయి, నరకము నుండి విడిపించేవారు ఎవరు లేకుండా విడిపించే దేవుణ్ణి దూరం చేసుకుని అతని మీద నుంచి హృదయాన్ని చెరిపేసుకొని ఎంతమంది ఈరోజు స్వాతంత్రాన్ని కోల్పోయారో ఆలోచించు. నిజమైన ఆశీర్వాదం ఉన్నప్పుడే నీకు నిజమైన స్వాతంత్రం. నిజమైన ఆశీర్వాదం నీకు రావాలి అంటే నువ్వు దేవుణ్ణి ఆశ్రయించాలి, దేవుణ్ణి నమ్మాలి. ఆ నమ్మడం ఎలాగో నువ్వు దానియేలు జీవితం నుంచి నేర్చుకున్నావు, అట్లాగే నమ్మాలి. ఎలాంటి గడ్డు పరిస్థితులు వచ్చినా దేవుని తట్టే చేతులెత్తాలి, నిలకడగలిగి ప్రతిదినము ప్రార్థించాలి. ఉచ్ఛ్వాస నిశ్వాసాలు ఎట్లా చేస్తున్నావో అనుదినము అట్లనే ఎడతెగని ప్రార్థన చేయాలి. నీ ఆత్మ ఎప్పుడూ అతనితో అనుసంధానం చేయబడి ఉండాలి. కంగారుగా ప్రార్థించటం, హడావుడిగా ప్రార్థించటం, ఏదో చెయ్యాలని ప్రార్థించటం, నలుగురిలో ప్రార్థించటం, అందరూ గుర్తించాలని ప్రార్థించటం,
చక్కగా నీకు వచ్చిన నైపుణ్యత అంతా ఉపయోగించి, నీ సాహిత్యాన్ని అంతా ఉపయోగించి చక్కని పదాలతో నలుగురి ఎదుట ప్రార్థించటం. ఒంటరిగా ఉన్నప్పుడు ప్రార్థించే అలవాటే లేకపోవటం. ఒక వ్యక్తి అడిగాడట, ప్రార్థన ఎందుకు చేయాలి, ఇదే సమయానికి ఎందుకు చేయాలి? ఒక సమయాన్ని ఏర్పాటు చేసుకోండి కుటుంబ ప్రార్థనకు, కానీ నువ్వు వ్యక్తిగతంగా చేసే ప్రార్థనకు సమయం లేదు. తెగక చేస్తూనే ఉండాలి. ఎలాగా? ఉచ్ఛ్వాస నిశ్వాసంలాగా. శ్వాస తీసుకోవటం, శ్వాస వదలటం ఎట్లనైతే చేస్తున్నావో నిరంతరం అట్లనే చేయాలి. ఏ పని చేస్తున్నా ఏదో ఒక పనిలో నిమగ్నమైపోయి మర్చిపోయాను, ప్రభు మర్చిపోయా, నీవు తోడున్నావు కాబట్టి ఇప్పటివరకు ఆ పనిని ముగించగలిగాను ప్రభు. మళ్ళీ కనెక్ట్ అవ్వు. మీ సెల్ ఫోన్ డిస్కనెక్ట్ అవుతుంటే, వాట్సాప్ కాల్ డిస్కనెక్ట్ అవుతుంటే మరలా సిగ్నల్ కోసం వెతికి కనెక్ట్ చేస్తున్నారుగా, అట్లనే కనెక్ట్ చెయ్యు. మీ ఆత్మను దేవునితో కనెక్ట్ చెయ్యు. అతనితో కాంటాక్ట్లో ఉండి ఎప్పుడు కూడా నిరంతరం నీకు తెలిసిన వారికి ఒక్కసారైనా పలకరించాలి. ఫోన్ చేసి చాలా రోజులు అంటుండగా, అలాగే దేవునితో ప్రార్థించి చాలా రోజులైందనే పరిస్థితి నీ జీవితంలో ఉండకూడదు. చాలా సేపు అయిందంటే ఇంకొంచెం బాగుంది, కానీ చాలా రోజులైంది అని అంటే అంతంత దౌర్భాగ్యం మరొకటి లేదు. అనుక్షణం ప్రార్థించు. దేవుని దీవెనలు పొందుకో. నిజమైన స్వాతంత్రాన్ని, నిజమైన ఆనందాన్ని అందుకో. దేవుడు నిన్ను దీవించిన కాక ప్రార్థిద్దాం. పరిశుద్ధుడానికి వందనాలు చెల్లిస్తున్నా. ఇప్పటి వరకు నాతో మాట్లాడారు. ఎవరు శాపగ్రస్తులు అవుతారో, ఎవరు ధన్యులు అవుతారో మీరు చెప్పారు. నాయన, మా స్థితి ఎట్లా ఉంటుందో, ఎటువంటి ఒడిదొడుకులు వచ్చినా, నాయన ఎలాంటి ఎద్దడి కలిగినా, మా చెట్టు ఎక్కడ పాతబడి ఉంటుందో, ఎలా స్థిరపడి వేరుపారి ఉంటుందో మాకు తెలియచేశారు. నీ వాక్యం యందు ఆనందించి ప్రార్థనా జీవితాన్ని, నిలకడగలిగిన ప్రార్థనా జీవితాన్ని మాకు మేము అలవాటు చేసుకుంటాం. మమ్మల్ని దీవించు నాయన, ఆశీర్వదించు. ఈరోజు మా ప్రార్థన లేమిని లోపాన్ని మాకు చూపించినందుకు నీకు వందనాలు చెల్లిస్తూ, రాకడ పర్యంతరం వరకు నాయన నీతో మేము ఎప్పుడు కూడా అనుసంధానం చేయబడి, మా మనసును, మా ప్రాణమును అనుసంధానం చేయబడి, మా మనసులో మేము చేస్తున్న ప్రార్థన నిరంతరము ఆలకిస్తూ, అలాగే మేము కుటుంబంగా కూడుకుని చేస్తున్న ప్రార్థన నిరంతరము ఆలకిస్తూ, మా ప్రార్థన మనవులు నీ సన్నిధికి చేర్చుకొని అనుక్షణము నీ రక్షణ మాకు తోడుగా ఉంచమని, నీ హస్తం తోడుగా ఉంచమని అడిగి వేడుకుంటున్నాం పరమ తండ్రి. అమ్మయ్య. సెలవు.